大家好，今天的即兴中国话，我们用放下不管说一句话，放下不管，放下不管，放下不管，要注意，放，擦声，下，擦声，不擦声，管，擦声，你的，你得下能放下，还得从中国给解释你的。여기不能강조하기때문에아주원속도대로읽어야됩니다。放下不管，放下不管，放下不管。放내려놓다는뜻이고，管관리하다、관계하다는뜻입니다。그러면放下不管내던지고관계하지않다는뜻입니다。혹은던져버리고하지않다혹은어떤일을덮어두고하지않다다이렇게이해하면되겠습니다어떤일을만할때는덮어두고사실만할때는덮어두고하지않다혹은어떤일을할때는한쪽편에밀어번지고하지않다혹은어떤사실에대하여알면서도내던지고관계하지않다이렇게이해하면되겠습니다그럼본문을봅시다这事儿你不能放下不管不사성입니다不사성입니다아,注意不사성입니다这事儿儿化입니다这事儿这事해도되고这事儿해도됩니다这事儿这事儿你不能放下不管你不能放下不管이일을이일을당신이내에던져버리고관계하지않으면안됩니다不能안됩니다하는말입니다그러니까이일을관계해야된다는뜻인데요你不能放下不管당신이내던져지고내던지고하지않으면안됩니다하는뜻입니다그리고这事儿대신또工作이사업일한다事儿하면일이고工作하면사업하는일이렇게말하이해하면되겠습니다工作这工作你不能放下不管，或把工作放下不管。일을한쪽편에접어두고하지않는다이런뜻입니다把工作放下不管。好，那么今天的即兴中国话我们就说到这里，下次再见。